바람소리 장난 아니에요. 텐트 날아갈 것 같아요 지금. 와. 안녕하세요, 보캠퍼입니다. 오늘은 제가 바다에 있는 캠핑장에 찾아왔습니다. 진짜 바다가 아름다운 것 같아요. 날씨도 굉장히 춥다고 돼 있었는데 여기 굉장히 따뜻합니다. 이제 노을도 좀 이따 질 것 같고, 일단 방금 왔는데 바로 세팅 좀 하고 같이 맛있는 음식을 먹도록 할게요. 나오나? 세팅하러 가겠습니다. 입구 어디지? 혹시나 차가 경운기가 못 지나갈까봐 차를 빼려고 했는데 잠깐 인사하니까 인사를 받아주시네요. 팩망치를 들긴 들었는데 데크란 걸 깜빡했습니다. 여기 안 막힌다. 큰일 났다. 뭐지? 여기 데크 진짜 단단합니다. 팩도 안 박혀. 데크팩이 너무 안 박혀요 여기. 방금 텐트 다 쳤는데 데크에 데크팩도 잘 안 들어가고, 팩망치로 옆 밑에 보면 돌이 있는데 때려도 돌이 너무 많아서 팩이 안 들어갑니다. 배고파. 양말 구멍 났다. 절반은 다 한 것 같은데. 지금 세팅 다 하고 정리가 아직 덜 됐어요. 근데 벌써 해가 저물려고 합니다. 그래 음식 먹으면서 촬영을 하려고 했는데 해가 지면 바다를 잘 못 볼 것 같아서 미리 살짝 보여드릴게요. 실제로 보면 굉장히 이쁩니다 지금. 오늘 어시장에서 회랑 매운탕거리, 가리비 조개를 샀는데요. 제가 중간중간마다 촬영을 하려니까 손도 시렵고 시간도 부족해서 지금 다 씻고 왔습니다. 씻어서 건조망에 좀 말려야 될 것 같아요. 이게 가리비입니다. 자, 이제 햇살로 가보시죠. 세팅 다 하고 아까 딸기랑 가리비, 야채 다 씻어 놓고 지금 이제 회를 썰려고 합니다. 아까 수산시장에서 회를 다 안 썰고 제가 껍질 벗기고, 보통 그걸 일본말로 쓰면 안 되지만 오롯이라고 합니다. 그걸 오롯이까지만 해달라고 해서 나머지 부분은 제가, 이것도 일본말이긴 한데 사시미 제가 직접 뜨기로 했습니다. 사시미 떠서 제가 한번 직접 먹어보겠습니다. 요렇게
깔끔하게 껍질하고 비닐? 껍질 벗겨달라 그랬고, 요 나머지 덩어리는 제가 직접 썰어서 먹도록 할게요. 간장은 안 챙겼는데 초장을 주더라고요. 초장에다가, 그리고 제가 갖고 있는 생와사비. 이제 본격적으로 회를 썰어 보겠습니다. 아주 싱싱해 보여요. 굉장히. 이야, 이거 어떻게 썰지, 이거를? 한 번도 썰어 본 적이 없는데. 이게 맞나? 이게 쫄깃쫄깃하니까 칼이 너무 안 들어요. 확실히 이게 칼은 해칼로 썰어야 될 것 같아요. 이게 한 방에 썰려야 되는데, 오, 해가 아주 듬직듬직하게 좀 썰리네. 해를 이렇게. 이 많은 걸 언제 다 썰죠, 이거? 저 사기당한 것 같습니다. 밑에 아이스팩이 있었네요. 뭐지, 이거? 요거 한 덩이만 더 썰고 제가 초장하고 한번 먹어볼게요. 제가 썰면서 생각났는데, 이 스노우피크 도마랑 칼 세트가 이 칼이 굉장히 날카롭다고 하더라고요. 그래서 제가 저번에 연어 썰 때도 보니까 이게 과연 날카로운 게 맞냐, 그리고 지금 광어도 이래 썰어 보니까 그렇게 칼이 잘 안 드는 느낌이에요, 이게. 근데 제 생각인데 해칼이 워낙 날카롭기 때문에 이게 좀 묻어진 느낌이 드는 것 같아요. 칼을 사용할 때는 항상 손 안 베도록 조심하세요. 두 덩이는 이렇게 다 썰었습니다. 데코레이션은 엉망. 이건 초장. 이게 된장이네. 이게 초장입니다. 이 와사비를 오늘 처음 뜯어요. 초장에 와사비를 해서 드시는 분이 있나요? 저는 초장에 와사비를 해서 먹습니다. 보통 와사비에 간장을 해서 먹는데, 제가 입맛이 그렇게 배어서 초장에 와사비를 꼭 넣고 먹어요. 자, 저는 이제 방금 썰었는 광어에다가 와사비 그리고 초장 찍어서 먹어볼게요. 잠깐 빠지면 안 되지, 여기서 한 개. 이야, 소주. 바다는 제주도 같은 기분을 내고 싶어서, 이게 프롬 제주 푸른밤. 오늘 푸른밤은 아니고, 보자, 붉은 밤이네, 붉은 밤. 소주 한 잔에 광어 한 점 먹어보겠습니다. 자, 일단 소주 한 번 따보고. 한 잔 먹어볼게요. 오, 회가 되게 두꺼워요. 직사각형 소세지 같아, 이거. 초장에 이렇게 해서 쫄깃쫄깃. 한 잔 더. 저는 요거 먹고 조금 있다가 매운탕 먹을 때 다시 돌아오도록 할게요. 이제 매운탕을 해 먹으려고 해요. 아까 수산시장에서 아주머니께서 어떻게 뭐 끓여라 저렇게 하라고 했는데 기억이 좀 안 납니다. 밖이 조금 어두워지면서 이제 바람도 조금 부는 것 같고 기온도 많이 떨어질 것 같아요. 지금 6시 40분. 지금 조금씩 바람 부는 거 보이시죠? 어떡하지? 일단 따뜻하게 먹을 수 있는 매운탕을 한번 끓여 볼게요. 자, 냄비 뚜껑 없는 냄비. 물을, 이모가 이렇게 친절하게 물을 다 썰어서 주셨어요. 물을 투척. 딱 1리터만 넣을게요. 1리터만 넣고 가스레인지 위에 올리고.
물 1리터에 무 조각 낸 거 끓이고, 그 다음에 생선 넣고 양념 넣고 끓이고, 중간에 거품이 막 나와요. 거품들을 다 걷어내고 맨 마지막에 고춧가루를 넣으면 됩니다. 여기 고춧가루. 자, 여기다 간을 살짝씩 봐요. 간을 살짝씩 볼 때 만약에 간이 모자란다 그러면 요 소금과 요 간장으로 조금씩 넣어서 간을 맞추면 될 것 같아요. 자, 일단은 물을 먼저 끓도록 할게요. 아, 이게 뚜껑이 없으니까 안 된다. 이거 뚜껑 어떡하지 이거? 이제 물이 끓는 것 같아요. 근데 지금 바람이 너무 많이 부는데 새벽하고 내일 아침까지 계속 강풍이 분다고 일기예보가 떴어요. 초속 8m? 내일 아침에는 또 비가 온답니다. 철수할 때 어떻게 해야 될지 좀 지금 걱정이 되고 있어요. 넣고 지금 바람이 너무 많이 불어서 텐트가 흔들립니다. 보이시죠? 끓으면 하얀 거품을 제거를 해줘야 됩니다. 이 하얀 거품 같은 것들, 이런 거 버리고. 자, 이제 준비된 양념을 넣을게요. 근데 이렇게 바람이 많이 불어도 또 뭐지, 텐트 중에 여러 가지 텐트가 많잖아요. 뭐 돔 텐트도 있고, 또 뭐 TP 텐트, 또 쉘터 같은 경우, 또 사이즈도 굉장히 많고, 저 같은 경우는 면 텐트에 TP 텐트인데 면 텐트가 좀 무거워요. 일반 폴리 계열 텐트보다 이 원단이 두껍죠. 물론 이게 100% 면은 아니고 이제 혼방이에요. 혼방, 합성이 되는 거죠. 무게가 상당합니다. 이 텐트, 오두막이라는 텐트가. 이런 무거운 원단의 텐트가 또 중간에 원폴식으로 들어가는 TP 텐트면 바람에 좀 강하다고 얘기를 하더라고요. 그래서 조금이나 마음이 좀 위안이 되는 것 같아요, 지금. 자, 어느 정도 끓으면, 오, 뭐야 이거? 왜 이래 이거? 텐트가, 아까 그 말 취소할게요. 텐트 날아갈 것 같아요, 지금. 자, 이제 간장을 쫙 넣고, 아주머니, 아니, 이모로 할게요. 이모가 준 특제 고춧가루. 자, 고춧가루를 투하. 아, 뜨거라. 오, 제가 생선 머리를 분해했습니다. 아, 그리고 오늘 같이 온 제 친구를 한 명 소개해 드릴게요. 자, 짜잔. 자, 안녕해, 안녕. 오, 안녕. 혹시나 여러분들께서 또 지적을 하실 분들이 있는데, 뭐 목줄 왜 안 했냐고. 근데 여긴 텐트 안이에요. 텐트 밖으로 나갈 때는 항상 목줄을 합니다. 요렇게. 텐트 안이니까 제가 못 나가도록 이렇게 막아놨어요. 물론 그렇다고 해서 제가 문 열어놓고 밖에 나가서 화장실 갔다 올 때 얘가 또 밖에 나가서 괜히 지나가는 귀신들을 물 수도 있으니까 항상 텐트 문을 잠그고, 만약에 같이 나가야 된다 그러면 산책을 해야 된다면 목줄 끈하고 같이 나갈 거예요. 근데 밖에 지금 바람이 너무 많이 불어서 얘도 나갈 생각이 없을 거예요, 아마. 다시 이 자리로 가. 지금 맛있게 보글보글 끓고 있습니다. 제가 밖에 같이 바다 그 배경을 좀 보여드리면서 이 소주도 한잔하고 영상도 끓여 먹고 하고 싶은데 바람이 일단 너무 많이 불어요. 그리고 어두워요. 물론 제가 카메라가 좋아서 다 저조도에서 다 보입니다. 농담이고요. 사실 춥습니다, 문 열면. 마지막 간을 한번 보고 소주 한잔하고 또 먹는 모습 한번 보여드릴게요. 아, 이제 간을 봐야지. 이 맛이 아닌데. 이 맛도 내 맛도 아닌데 이거. 이모한테 속았나? 간이 좀 약한 것 같아서 소금을 좀 넣어야 될 것 같아요. 자, 다시 한번 간을 볼게요. 아, 이제 간이 맞네요. 이제 얼큰하다. 소주 한 박스 이거 사와야 되는데 이거
매운탕은 이제 다 끓인 것 같아요. 밥도 저번에 냄비밥 실패해서 그냥 믿고 보는 햇반 샀습니다. 그냥 햇반도 데폈고 매운탕에 밥을 그리고 한 잔 먹도록 할게요. 요 살이 있어요. 살이. 요 살. 요거를 밥에다가 요 생선 살을 살짝 올려서, 비록 바람도 많이 불고 춥고 내일 비도 오지만 오늘 밤은 푸른 밤을 위하여. 가시가 입을 좀 찔렀네. 야, 가시 때문에 푸른 밤이 안 되겠다 이거. 아우, 붉은 밤 되겠네. 매운탕에는 소주, 소주에는 매운탕. 저는 이거 한 명 다 비우고 밥 다 먹고 가리비 할 때 그때 다시 한번 또 우리 만납시다. 네, 매운탕하고 소주 먹고 조금 쉬었다가 이제 가리비를 구워 보려고 해요. 가리비는 오늘 바람이 너무 많이 불어서 장작을 못 댈 것 같아요. 장작되었다가는 아마 여기 주변에 불로 다 번질 것 같아요. 그래서 제가 특별히 이럴 줄 알고 또 구이바다를 준비해 왔습니다. 오랜만에 구이바다. 이게 구이바다는 아니고 제대에서 나오는 것 같아요. 샀는지 한 3년 됐고요. 크기는 제일 큰 건지 M자인지 저도 기억이 잘 안 납니다. 일단은 개봉을 해서 여기다가 한번 구워 볼게요. 아, 정말 오랜만에 쓰는 것 같아요. 이거 집에서 자주 쓰는데 캠핑 와서 잘 안 쓰게 되더라고요. 이게 부피도 크고 또 그렇게 활용도가 크게 좋진 않아요. 얘가 어차피 뭐 직화로 구워 먹을 것 같으면 숯불 장작에 구워 먹을 거고, 또 삼겹살 구워 먹을 것 같으면 삼겹살을 이제 또 숯불 뭐 이런 데다가 판에다가 이제 구워 먹으면 되잖아요. 석쇠에다가. 그럼 볶음 요리 할 때는 좀 제일 좋은데 요새 제가 볶음 요리를 끊었습니다. 오늘은 구이바다 편이 아니고 직화판이니까 얘를 먼저 조립하고, 자, 꼬치판이죠. 얘가 이렇게 불판을 올리고. 사실 구이바다라고 하면 원래 정식 명칭이 구이바다가 아니고 이 팬 이름이 구이바다 팬이에요. 왜 3웨이라고 하죠 우리가 보통. 직화, 냄비 받침대, 팬, 요렇게 3개. 활용성은 아까 제가 나쁘다고 했지만 사실상 제일 좋긴 한데, 근데 요즘처럼 뭐 미니멀로 다니거나 편리한 제품들이 많기 때문에 굳이 이거를 한 개로 이렇게 하기에는 조금 좀 멀리하게 되더라고요. 자, 얘는 길쭉이 들어갑니다. 뭐 코베아 제품도 그렇고 제드도 그렇고 또 몇몇 제품들도 다 길쭉이가 들어갈 거예요. 아, 또 우리 친구가 또 왔네요. 또 바람이 텐트가 막 흔들리니까 우리 친구가 무서워서 지금. 예? 왜 무서워? 카메라 봐, 카메라. 자, 무서워서 저한테 계속 옵니다. 예. 절로 가. 아, 잘 나옵니다. 조금 예열하고 우리 가리비를 구워야 될 것 같아요. 야, 이거 바람이 너무 태풍급인데 이거. 오, 어디가 일로 와. 밑에 들어가는 거 아니야. 그래. 자, 이제 가리비가 어디 나오는지 보세요 한번. 자크 열고. 가리비 어디 갔지? 밖에 또 바다 불빛. 예? 바람도 안 불고 날씨도 따뜻하면 여기 모래사장이 없어요. 자갈로 다 돼 있고 앞에 낚시도 되고. 말이 너무 많네. 짜잔, 가리비. 이제 가리비를 올려 볼게요. 근데 이게 지금 살짝 겁이 나는 게 이 바람이 너무 세서 가리비 굽다가 텐트 왠지 무너질 것 같아요. 사실 캠핑에서 가장 무서운 게 비도 아니에요. 눈도 아니고 제일 무서운 거는 바람입니다. 바람.
자, 예열해둔 불판 위에 요 직화는 기름기 있는 그런 요리는 하시면 큰일 납니다. 이게 삼겹살 특히 소고기도 기름이 많은 부위들을 올리시면 안 돼요. 절대로. 꼬치도 제가 한번 염통꼬치를 한번 올려봤었는데 불 붙고 아주 진짜 소화기 꺼내고 난리였습니다. 그때 진짜 9시 뉴스에 나올 뻔했어요. 요렇게 요거 어디서 많이 들어본 악기 같은데 이 뭐지 이게? 우리 또 가리비 굽는 것도 제가 또 디테일샷하게 클로즈샷으로 또 보여드려야 돼요 또. 야, 이 생긴 게 와 이거 참 못생겼네. 이 먹기 좋은 떡이 보기 좋다 아니지. 보기 좋은 떡이 먹기도 좋다고 하는데 야 이거 이 안에 외계인 들었나? 아닌데 벌써 입부터 열는 애도 있어요. 자 요다가 야 이거 테이블 다 베리겠다 이거. 이 먹는 거보다 이 보는 것만으로도 이게 진짜 안주 되는 것 같아요. 야 한 잔 모여야겠다 이거. 안 되겠다. 뚜껑도 안 열었어요. 자, 들어갑니다 술. 자 눈으로 한번 보고. 자 그리고 가리비를 그냥 먹을 수가 없어요. 치즈, 치즈 준비했어요. 자 제가 이거 다 넣고 치즈는 치즈대로 이런 식으로. 얘도 빈 껍질에도 몇 개는 그냥 먹고 몇 개는 이렇게 치즈 올려서. 제가 가리비 굽다가 폴 한 개가 넘어졌습니다. 지금 바람이 너무 많이 불어요 지금. 그래서 지금 밖에 다시 팩 중에 가장 긴 게 있어요. 제가 60cm인가? 아무튼 그 타프용으로 쓰고 있는 거 있는데 웬만하면 걔를 잘 안 써요. 예전에 그 동해 바다 가서 한번 바람이 너무 세게 불어서 그거를 쓴 적이 있는데 그거를 꺼낼지는 상상도 못했어요 제가 지금. 그걸 꺼내 다 받고 왔습니다 지금. 근데 지금 그거 박아도 안 될 것 같아요. 완전 태풍급입니다 지금. 오늘 촬영은 여기까지 할게요. 바람이 너무 많이 불어서 더 이상 촬영 못 하겠습니다. 제가 만약에 영상이 올라가면 살아있는 거고, 만약에 영상이 안 올라가면 앞으로 고캠퍼는 만날 수가 없습니다. 오늘 여기까지.